안녕하세요. 김상순입니다. 올해 9호 태풍 마이삭이 한반도를 지나서 9월 3일 어제 만주를 강타했습니다. 만주, 동북삼성인 요녕성, 길림성, 흑룡강성이 강풍과 폭우 피해를 입었고요. 농작물도 큰 피해를 입었습니다. 옥수수밭 같은 경우는 아주 정말 말 그대로 쑥대밭이 되어버렸습니다. 올해 중공은요, 여러 가지 고민이 있는데 오랜 장마와 태풍까지 겹치면서 식량 위기도 큰 문제가 되고 있습니다. 만주를 강타한 9호 태풍 마이삭의 피해 현장 영상으로 준비했습니다. 영상 보시죠.那有地，这房子都土没了，屋子里的电视都土到大水边上了。大水冲进来。啊，这楼上，我天哪！哇！我妈呀！哇，干掉了！车辆注意了啊，往4间来不了了啊，咱也别上来了，别下来了。目前这个水势就是这样，现在大概3点半。现在大家瞅一瞅啊，这个北大桥这块大概离这个桥面大概有80公分吧。如果按照这个形式的话，大概1个半小时。这点的情吧，别下了。当我们家听个报的，那个都管小雨，小雨了。有啊，我这手机顶那都中午到半夜不准。看看，马上就骗开了这嘎子。是啊，刘快家这马上就骗开了，打瘸呀这块儿。人都离远点儿。哎，这个高悬的，开花。看看11中桥洞底下，11中桥洞底下。珲春北街松花江电厂门前到啤酒厂路口，尤其3到2村口这儿，从山上排的水堵得相当严重。谁说话？我听着有点熟啊。这树给刮掉的。没事。你往后走。
熄火。我得知道我弟喜欢啥。熄火。看一下这车。都说2道这边地势洼呀，现在马路边停车位都没有人停车了。看看这水，现在雨还在下。今天我哪儿都不去了，就搁这马路边给大家拍一下这个街景吧。哎我去，这车速度太快了。看看。看一下这面，原来这儿停了很多车呀，现在已经看不到停车位了。一会儿上下边就都完蛋了。这家伙，嗷嗷的。这是黑龙江省海林市抚兴镇6班村，这个大桥已经被冲没了，把桥给冲没了。看这水多大，看这个桥，看这水田地已经变成了汪洋大海，老百姓种地太难了。俺们家屯子这嘎达能有大概现在是半个小时不到啊！哈，我这片玉米啊全倒了，那个绿的地方就是我家房盖，看没看着？这威力得多大呀！这是咱们老百姓啊，种地啊是太不容易了，这是没办法呀。这是8威过了，这又美沙克，美沙克过了去，说10号又来台风了吗？哈。好像是30多亩地，应该是，好像是全得刮倒了，太难了。看看这家都刮污去了，瞅瞅，这家伙太他妈狠了！
댓글 소통과 에피소드 시간입니다. 영상 어떻게 보셨습니까? 올해 4호 태풍 하구핏, 8호 태풍 바비, 그리고 9호 태풍 마이사까지 3차례나 만주 지역이 태풍과 폭우로 큰 피해를 입었는데요. 이번 10호 태풍이 또 올라가죠. 10호 태풍 하이선이 한반도를 지나서 9월 9일경에 다시 만주를 강타한다는 소식에 만주 지역 주민들이 아주 긴장하고 있습니다. 이번 피해도 상당히 큰데요. 8호, 9호, 10호 태풍이 연속해서 한반도를 지나가면서 우리도 피해가 속출을 했지만 가장 큰 피해를 입고 있는 곳은 수리시설과 산림 조경이 엉망인 북한이고 그런데 아쉽게도 영상이 없습니다. 이번 영상에서도 보셨지만 도시 배수 시설과 환경 파괴가 심한 동북 삼성도 큰 피해를 입고 있습니다. 우리도 피해가 상당하지만 북한이나 중공에 비하면 우리는 양호한 편으로 보입니다. 그만큼 산림보호라든지 도시배수 및 수리시설 전체에서 우리나라는 상당한 수준에 있다는 자부심을 느껴도 될 것 같습니다. 그럼에도 불구하고 연이은 태풍으로 피해를 입으신 많은 분들께 특히 이번 9호 태풍으로 사망하신 두 분의 희생자를 포함해서 그분들의 가족들에게도 심심한 애도를 표합니다. 10호 태풍 하이선이 이번 주말에 또 한반도로 옵니다. 미리미리 안전사고 대비해야겠습니다. 다음 방송에 뵙겠습니다. 감사합니다.